ข่าวด่วน สามสาวแห่งตระกูลศรีวิไลแยกทางกันเป็นครั้งแรก ปาดกับไอซ์เดินทางเข้าสู่อุบล ฮอยต่อจำปาสัก สปป ลาว สำหรับน้องธิดาลาวขึ้นบินครั้งแรก ไผเป็นผู้ไปนำกันแท้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว FC ของน้องธิดาลาว บ่ว่าจะเป็นคนไทย คนลาว คนลาวอยู่เมกา เบลเยียม ฝรั่งเหล่านี้เป็นต้น ทักทายสบายดีกัน คลิปนี้ก็มีเรื่องราวข้อมูลข่าวสาร มาเล่าสู่ทุกคนฟังก็แล้วกัน มื้อวานนี้ทุกคนก็น่าจะเห็นกันแล้วว่าทางน้องธิดาลาว พ่อภูศรีวิไล ได้เดินทางไกลไปที่บึงกาฬเนาะ ไปที่บึงกาฬ ก็คิดว่าจะไปนอนพักผ่อนอยู่ทางบึงกาฬซั้นดอก เฮ็ดแนวใดได้ ตื่นเช้าขึ้นมาปุ๊บ แวบมาฮอดสารคาม บ้านอยู่ปัจจุบัน พากันมานั่งแต่งนอกแต่งหน้าอยู่ที่หน้าเต็นท์ ท่านผู้ชม FC แฟนคลับเอ้ย สภาพแวดล้อมก็ดังที่ทุกคนเห็นนั่นแหละ บ่ได้หรูหรา บ่ได้กินหรูอยู่สบายดังที่ทุกคนคิดทุกคนฟัง เด็กก็ยังเป็นเด็กบ้านๆ ทั้งพ่อภูก็มีสถานที่ส่ำที่กำลังของพ่อภูมีให้ลูกๆเต้าๆอยู่ บ่มีดอกที่มีเงินไปสร้างสาพัฒนาตึกรามบ้านช่องเป็นห้องให้ลูกให้เต้าอยู่ เพราะว่าเฮาก็เข้าใจสภาพ ข้าวยากหมากแพง ทั้งพ่อภูแม่เพิ่งก็บ่ได้เป็นผู้ร่ำรวยแต่อย่างใดเนาะ อยู่เอาใจแลกใจ ลูกก็มีใจมาให้พ่อ พ่อกับแม่ก็มีใจมาสู้อุ้มสู้เอาลูก ก็หวังแต่ FC แฟนคลับที่จะอีดูสงสารลูกๆเต้าๆทั้งสามคน ทั้งพ่อภูทั้งแม่เพิ่งเนาะ ก็หวังว่าความอดทนสู้ของพ่อภูแม่เพิ่งกับเด็กๆทั้งสามคน มันจะมีผลสำเร็จอีกบ่ดนที่จะเข้ามาถึงนี่เนาะ ถ้ากรณีว่าเผลอเนาะ น้องธิดาลาวโด่งดังเปรี้ยงปังแบบนี้ตลอดไป ก็คงจะมีเงินก้อนใหญ่มาสร้างสาห้องอยู่ห้องนอนให้ลูกให้เต้า ท่านผู้ชม FC แฟนคลับ หลายคนก็ถามว่า แล้วแม่นผู้ใดจะพาธิดาลาวเดินทางลงกรุงเทพฯ พ่อก็ไปนำบ่ได้ พ่อก็ต้องได้ไปหาเงินอีก รับงานตื่มอยู่ไทย อยู่เชียงหมอกเชียงใหม่ทางภาคเหนือ เอื้อยทั้งสองคนก็ต้องไปช่วยการช่วยงานอยู่ทางอุบล แยกทางกันสามทาง สรุปแล้วผู้ใดไปนำกันแท้ ให้ทุกคนไปเบิ่งคลิปนี้สั้นๆ แล้วจะได้คำตอบ ไปชมพร้อมๆกันเลย ตอนนี้ทั้งสามคนครับ บ่ว่าจะเป็นพี่ไอซ์ พี่ปราดนะครับ แล้วก็ธิดาลาว ต่างก็ขมักเขม้นในการที่เตรียมตัวที่จะไปช่วยงานนะครับ วัดระฆังเพิ่นเนาะ ในการบวชอุปสมบทหมู่นะครับ เพื่อพ่อหลวง ร.9 นะครับ มื้อนี้ถือว่าเป็นมื้อเดินทางนะครับ ของน้องธิดาลาว แม่พึ่ง แล้วก็ไอ้มังกร ลงกรุงเทพนะครับ ส่วนพี่ไอซ์ พี่ปราดนะครับ เดินทางไปที่อุบลราชธานีนะ ก็มาเบิ่งกันครับว่าเหตุการณ์ที่เป็นจั่งใด พี่น้องติดตามได้เด้อครับผม เป็นจั่งใด FC ทุกคน ได้ยินบ่าวภูเว้าแล้วบ่ คนใดที่จะเดินทางไปกับน้องธิดาลาว นั่นก็คือแม่เพิ่ง 100 เปอร์เซ็นต์ แล้วมีอีกคนหนึ่งจะต้องได้ติดตามไปดูแลน้องสาว นั่นก็คืออ้ายมังกร เป็นลูกกกของพ่อภูแม่เพิ่ง ผู้ต่อมาก็คือน้องธิดาลาว ซึ่งเป็นเอื้อยอ้ายน้องกัน ท่านผู้ชม จะได้ไปช่วยแม่ดูแลน้องสาว ครั้งนี้เป็นการขึ้นบินไฟล์แรกของน้องธิดาลาวนะ แล้วก็เป็นการไปกรุงเทพครั้งแรกแม่นบ่ ท่านผู้ชม คือเจบ่าวลาวก็ยังบ่เห็นกรุงเทพเด้อ เห็นแต่อุบลราชธานี หนองคาย อุดร สามหม่องนี่แหละที่เจบ่าวลาวได้ไป เหลือนั้นจ้อยวับ บ่มีโอกาส เพราะว่าหยัง เพราะเจบ่าวลาวมีเงินหลายเกินไป ท่านผู้ชม อันนี้คือความโชคดีของน้องธิดาลาว แล้วก็ด้วยความฮักความแพงของพ่อภูแม่เพิ่ง จึงเฮ็ดให้ลูกได้ขึ้นบินครั้งแรก แล้วก็ได้ลงกรุงเทพครั้งแรก เดี๋ยวไปฟังคำคิดคำเห็นของบรรดา FC แฟนคลับ ว่าเขาเจ้ามีความดีอกดีใจแนวใด ลูกสาวออกมาเคลื่อนไหวแล้ว เป็นกำลังใจให้ครับ ว่าซั่นเด้ คนนี้เป็นคนลาวเด้อ เป็นกำลังใจให้เด้อ สู้ๆ ว่าซั่น ผู้ต่อมาก็ว่า เชื่อว่าอีกฤดูกาลหน้านี้ หลังออกพรรษานี้เป็นต้นไป น้องธิดาลาวโด่งดังตามหลังน้องอุ๋งอิ๋งครับ เตรียมแผนรองรับกระแสสังคมเลย ปกป้อง ประคับประคองธิดาลาวและทีมงานให้ผ่านพ้นไปได้ด้วยดีนะครับ เก่ง วาสนา ว่าซั่น ทั้งเก่งแล้วก็บวกวาสนา อันนี้แหละเป็นสาเหตุที่เฮ็ดให้เจบ่าวลาวต้องเฮ็ดคลิปบ่หยุดบ่หย่อน ต้องซอกหาข้อมูลมา บางคนก็ว่าเจบ่าวลาวไปเกาะกระแส บางคนก็ว่าเจบ่าวลาวไปหิวแสง เว้าตามซื่อ คันสิว่าเกาะกระแสก็แม่น กระแสน้องมาแฮง มันปฏิเสธบ่ได้ แต่ถ้ากรณีว่าคันว่าบ่มีช่องยูทูบเบอร์มาเกาะกระแส อันที่หนึ่งมาแหละแม่นละเกาะกระแส อันที่สองมายูทูบเบอร์มีส่วนส่งเสริมใด ถ้าจะปล่อยให้แต่ช่องของพ่อภูเป็นผู้เฮ็ดผู้เดียว มันก็กระแสน้องมันก็บ่ไปฮอดไส มีทั้งพ่อภู มีทั้งอันพ่อของหมู่ของพ่อภูก็เฮ็ด มีทั้งยูทูบเบอร์ บ่ว่าจะเป็นทั้งไทยทั้งลาว พากันประโคมข่าว จากเอฟซีแฟนคลับ จากคนที่จะเข้าถึงแต่สองช่อง คนทั่วโลกก็เข้าถึงเป็น 10 เป็น 20 ช่อง มันบ่ดีหม่องใด ท่านผู้ชม เอฟซีแฟนคลับเอ้ยเนาะ เอ้า เขาเอิ้นว่าน้ำเพิ่งเฮือเสือเพิ่งป่า มาคอมเมนต์ต่อเลย คนนี้บอกว่า ขอให้ปลอดภัยทุกการเดินทางครับ กำลังใจครับ ว่าซั่น คนนี้ก็บอกว่ากำลังใจสู้ๆ เด้อ ว่าซั่น ผู้นี้ก็ว่ากำลังใจสู้ๆ คือกัน ว่าซั่น คนนี้ส่งใจมาให้ ท่านผู้ชม เอฟซีแฟนคลับ นี่คือการเคลื่อนไหวล่าสุดเนาะ หลายคนก็คองคอย ก็อยากให้ทั้งพ่อภูแม่เพิ่งลงคลิปแบบบ่ต้องกัก ซัดลงติ๊กๆ เลย มาเบิ่งตอนอุ๋งอิ๋งกำลังมีกระแสใหม่ๆ เด้อ จะเว้าให้ฟังเด้อ มื้อหนึ่งมี 100 กว่าช่องที่ไปลงข่าวให้อุ๋งอิ๋ง และเฉพาะช่องหลักของบอสโจ ลงเกี่ยวกับอุ๋งอิ๋งมื้อหนึ่ง 30 กว่าคลิป ยิ่งมีกระแสยิ่งเติมเชื้อไฟเข้า คันถ้ากรณีว่าเงียบหายไปหั่นน่ะ เดี๋ยวถ้าเฮ็ดให้เอฟซีตามหาบ่เจอ ตามหาบ่พบ เดี๋ยวเขาก็ไปเบิ่งศิลปินผู้อื่น เดี๋ยวเขาไปตกหลุมฮักศิลปินผู้อื่น เดี๋ยวเขาก็ปล่อยปละละไลน้องธิดาลาวไป มันจะบ่เป็นผลดี อันนี้คือตามที่ข้อยสังเกตศิลปินหลายคนมานะ ต้องให้มันต่อเนื่อง บ่ว่าจะกินจะนอนจะเข้าห้องนงห้องน้ำ จะไปขี้ก็ถ่ายโลด ตอนสมัยอุ๋งอิ๋งมีกระแสใหม่ๆ ไปเข้าห้องน้ำอยู่ปั๊มใดก็ถ่าย เข้าเซเว่นก็ถ่าย ไปเฮ็ดหยังก็ถ่ายหมด ซื้ออาหารเกือหมาก็ถ่าย กระแสมันจึงจะต่อเนื่อง แล้วจะสร้างความโด่งดังต่อเนื่อง คนเฮาน่ะ คันถ้าเขามักสิ่งใดแล้วมันสิมักสิ่งนั้น แต่ถ้าปละละขาดจากสายตาไปหน่อยหนึ่ง เดี๋ยวเขาไปตกหลุมฮักคนอื่น มันจะบ่เป็นผลดี อันนี้ข้อย ตามที่ข้อยประสบพบพ้อมานะ จักถืกจักผิดข้อยก็บ่ฮู้ ให้ทุกคนไปชั่งซาเอาก็แล้วกัน สนับสนุนเช่นเก่าเช่นเคย คลิปนี้ก็ฝากไว้ส่ำนี้แหละ เดี๋ยวติดตามคลิปต่อไปว่าจะเกิดอีหยังขึ้นกับน้องธิดาลาวหลังจากขึ้นเครื่องบิน สบายดี